네, 안녕하세요. 윤대병님. 이제 저희 병원에서 수술을 하시게 되셨는데요. 이제 코골이 수술을 하시기 전에 저희 병원을 방문하셨을 때 증상이 어떠셨는지, 어떤 점이 불편하셨는지 말씀 좀 해주세요. 네, 저 코골이 증상은 한 15년 정도 됐고요. 수면 무호흡이라고 느낀 거는 한 7년 정도 됐는데, 수술 전에는 이제 항상 이제 그 코골이와 이제 수면 무호흡이 이제 동반돼서 우울증이 심해서 잘 때도 자는 중에 숙면 중에도 한 하루에 한 4-5번 정도 수면 중에 깨거나 아침에 일어났을 때 그런 무호흡증으로 인한 입 주변의 잔존물이라든가 좀 이런 거로 인해서 항상 잘 때마다 이제 개운하다는 느낌을 항상 못 받았고 이제 가끔씩 두통하고 또 그로 인한 이제 예민함이 좀 있었는데 수술을 하고 나서는 이제 그런 수면 무호흡증 증세가 많이 완쾌 된 것 같아요. 지금 현재는 수면 중에 깨거나 이런 증상은 없고요. 그 다음에 아까 말씀드린 대로 자고 일어났을 때 이제 그 수면 무호흡증으로 인한 입 주변에 잔저물이라든가 이런 증상도 없고, 그 다음에 숙면이 어느 정도 취해지기 때문에 평소에 이제 예민하던 성격도 좀 온화해지는 게 좀 있는 것 같고요. 그래서 전체적인 이제 생활 패턴도 좀 많이 향상된 게 있어요. 네, 그런 게 좀 많이 개선된 것 같습니다. 네, 저희 병원에서 이제 코골이 무호흡증 때문에 수술을 하시게 되셔서 무호흡이나 이제 주무시고 나셔서도 이제 컨디션 같은 게 많이 좋아지신 것 같으세요. 증상도 많이 완화되셔서 좋으신 것 같으시고요. 나중에라도 혹시 이제 불편하시게 되시면 저희 병원 방문해 주셔서 이제 드레싱 같은 거 받아주시면 되실 것 같고요. 오늘 인터뷰 응해 주셔서 감사합니다. 네.